ކަލޭމެން ތި ހުސްވާނެ. ކާނިމިގެން ކޮފީ ބޯވާކަށް އަހަރެން އަޑުއަހަނީ. ތީ ތަންކޮޅެއް ބޮޑުވަރު މިހާރު. އަހަންނަށް ހީވަނީ މިހާރު ކެފޭން ސިސްޓަމް ތެރެއަށް މާބޮޑަށް ގޮއްސިހެން. އަހަރެން މިފަހަރު ބޭނުން ސިސްޓަމް އޯވަރލޯޑް ކޮށްލަން. ކޯޗެއް ބަލާކަށް. މުޅި ރާއްޖެ ވެސް ތިންވަނައެއްނު. އަހަންނަކީ ނޫން އަހުސަނުގެ ކާބަފައިން ވެސް ތިވަރުގެ އޭ ލެވެލްއެއް ހެދިހެންނެއް. އޭ، ކޮބާ މިރޭ ޒާހިރު؟ އެގޭގަ އެބައޮތޭ ޕާޓީއެއް. އެކަމު އޭނަ ދިޔަ ހަތަރުވަނައަށް. އަހަރެން މީ ތިންވަނައަށް ދިޔަ މީހާ. އަހަރުންގެ އޭނަ ޕާޓީއެއް ކީކުރަން ކެއުންގަނޑެއްގެ ހިސާބުން. ވަރަށް ފޫހިވޭ. ބޮޑު ކަމެއް ސަހާދެ މި ބުނީ. އާތިފާ މިހާރު މި އޮފީހަށް ވަންއިރަށްވުރެ ހަންވެސް އޮމާންވެލާފަ، މޫނުމަތީގަ ހުރި ރޫތައްވެސް މަދުވެލާފަ. މުޅި މީހާ ތަފާތު ވެއްޖެ ދޯ؟ ތަންކޮޅެއް ދޮންހެން ވެސް އެބަ ހީވޭ. ކިހިނެއްތަ ހަދާގެން ތިއުޅެނީ؟ އަޅެ އަހަރެން ކައިރިގަސް ބުނެލަބަލަ. އަހަންނަކަށް ވެސް ނޭނގެ. ފިރިމީހާ ގެނައި ފާޑެއްގެ ބޭހެއް. ބުނި އެ ފަތްޕިލާވެލިން ހަދާފަ ހުންނަ ބޭހެކޯ. އޭގެ ގުޅައެއް ލިބެނީ ރުފިޔާއަކަށް. އެމީހުން ވިއްކަނީ ދެ ފުޅި އެއްކޮށް. ފުޅިއެއްގަ 250 ގުޅަ އިނދޭ. މާލޭގަ އަލަށް ހުޅުވި ފިހާރައެކޯ. އަޅެ އަހަރެން ވެސް ފަހުން ލާރި ދޭ ގޮތަށް ގެނެސްދޭންވީނު ދެ ފުޅި. ފަހުން ލާރި ދޭނަމޭ. އަހަންނަކަށް ހިއެއްނުވޭ ތިކަމެއް ވާނެހެންނެއް. މިދުވަސްކޮޅު ވަރަށް ތާށިކޮށްނޭ މިއުޅެނީ. އޭ، ކީއްވެތަ މަންދޫހާ އެ ހުންނަނީ އެއްވެސް ކަމެއް ނުކުރުވާ ގޭގަ ބަހައްޓާފަ؟ އޭނަ ވަޒީފާއަކަށް ވައްދަބަލަ. އޭރުން ގެޔަށް ވަންނަ ފައިސާ ގިނަވާނެއްނު. އެހަށްދުވަހު ހުސްވި ރާމިޒާގެ މަގާމުވެސް އޮތީނު. ކީއްކުރަން؟ އެހާ ބޮޑެތިވެފަ ތިބޭ ދަރިންނަކަށް ހަރަދު ކުރާކަށް އަހަރުމެންނަކަށް ނުޖެހޭނެ. އެމީހުން ޖެހޭނީ އަހަރުމެންނަށް ހަރަދު ކުރާނެ ފައިސާ ހޯދަން. އަހަރެންގެ ތިބޭނެ ފަސް ދަރި. މަހަކު 5000 ރުފިޔާ އަހަންނަށް ލިބޭ އެއްކަމެއް ނުކުރިޔަސް. ކަމެއް ނުކޮށް އިންދާ މަހަކު 5000 ރުފިޔާ؟ އާ، ފަސް ދަރިން ތިބޭ. އެހެންވީމަ. އާ، ތީ ވަރަށް މޮޅު ޚިޔާލެއް. އެކަމަކު މަންދޫހާއަށް އެ ވަޒީފާ ލިބޭނެތަ؟ ތިއެއް ނޭނގެ. އެކަމަކު ބެލިދާނެއްނު. އެކަމަކު އޭނައަށް އެއްވެސް ކަމެއް ކުރަން ނޭނގިއްޖިއްޔާޔޯ؟ އަނެއްކޮޅުން މިތާ މިހިރަ އުޅޭ ފިރިހެނުންގެ ތުންފުހި ނީތާ މަގޭ ދަރިފުޅު މަންދޫހާ ވާވައްދާލައިގެން އޭނަ ފަހަތުން އަޅުވާލާފި އަހަރެން ކޮންތާކަށް ވަންނާނީ؟ ތިހާ ބިރުން އުޅެގެން އެއްވެސް ކަމެއް ނުވާނެ. އަޅެ ގޮސް އަންބަރާ ވާހަކަ ދައްކާލަބަލަ. ބަލާބަލަ ކުރާ ކަންތައް. ބައްޕާ! އުހޫ ދަރިފުޅާ، މިހާރު ދަރިފުޅު ތިން އުޅޭވަރު މާ ބޮޑުވެއްޖެއްނު. މިވަރުގެ ތަންކޮޅެއްނު. މައްސަލައެއް ނެތޭ. އިށީނދެ. ބައްޕަ އިށީންނާނެ މިތަނުގަ. ކޮބާތަ ބޭބެ؟ ބައްޕަ ބޭބެއަކަށް ނުގުޅަންތަ؟ ބޭބެ ވިލާގެ ސްކޮލަރޝިޕް ލިބިއްޖެ، މިއަދު ލިބުނީ ވެސް. އެހެންތަ؟ ބައްޕަ އަޅެ ހިނގާބަ ގެއަށް ދާން. އޭރު މަންމަ ހިތްހަމައެއް ނުޖެހޭނެ. ބައްޕަޔާ ބައްދަލުކުރަންޏާ މިގެއަށް އަންނަން ޖެހޭނެ. ދެން އެހެން ނޫނަސް ބައްޕަ މާދަން ފުރަން މިއުޅެނީ. ބޭބެއާވެސް ގުޅާފަ ބައްދަލު ކޮށްފަ ފުރާނެ. ބައްޕަ އަނެއްކާ ފުރަނީ. ބަލަ ބައްޕަގެ ދަރިން އެބަ ތިބި އެކޮޅުގަވެސް. މަންދޫހާ މިހާރު ކިޔަވާ ނިމުނީނު. ހިނގާ ބައްޕަޔާއެކު އިންޑިއާއަށް ދާން. އިންޑިއާއަށް ދާކަށް ނުކެރޭނެ ބައްޕާ. އެއީ؟ އެތާނގަ ކުއްތާ އުޅޭނެ، މީހަކު ބަޑިއެއް ޖަހާފާނެ، އެކްސިޑެންޓެއް ވެދާނެ. ބައްޕަ އަސްލު ދާނެ ކަމެއް ނެތޭ. މަންދޫހާ ވާނީ މިތިކޮޅު ބާއްވަން. ބޭބެގެ ހަނދާނަކަށް. ދެން ފެރީ އޮތީ ބައިގަޑިއިރު ފަހުން. އެހެންތަ؟ ހިނގާ މިތާ އިށީންނަން. ކިހާއިރެއްވީ ގަޑިން؟ 1:40. ހަލޯ. އެހެންތަ؟ މަންދޫހާ، ބޭބެ ވާހަކައެއް ބުނަން. ކޮން ވާހަކައެއް؟ ތިމާގެ ނަސީބަކީ އެހެން މީހެއްގެ މުށުތެރެލާ ފޮރުވިފަ އޮންނަ އެއްޗަކަށް ނުހަދައްޗޭ. މިދުވަސް މަށަށް މި ފެނުނީ އެ ފިލޯސަފީ ގެންގުޅުނީމަ. ދައްކަބަ މަންދޫހާއޭ. މިހާރު ފުރާގަޑި ޖެހެނީ. ދަރިފުޅާ، ރަނގަޅަށް ކިޔަވާތި އިނގޭ. ދެވޭއިރަށް މަންމަ ގުޅާތި އިނގޭ. މަންމަ ގުޅާނަމޭ އަހަރެން. ދެން ދަނީ. އަޅުގަނޑު ފަހުން ގުޅާލާނަން. ކިހިނެއް ހަދާލަދެންވީ؟ މިއަދު ހާދަ ނަލައޭ. ޝުކުރިއްޔާ. އެއްކަލަ ވަޒީފާއަށް ކިތައް ކުދިން ކުރިމަތިލާފިތަ މިހާރު؟ އެބައޮތް ދެތިން ކުއްޖަކު ކުރިމަތިލާފަ. އެވާހަކަ ދައްކާލަމެގެން އަޅުގަނޑު މި އައީވެސް. އަޅުގަނޑު ދެންނެވީ އަންވަރަށް ފެނިވަޑައިގަންނަވަންޏާމު އަޅުގަނޑުގެ ދަރިފުޅަށް އެ ވަޒީފާގެ ކަންތައް ހަމަޖެހިދާނެތޯ؟ ޝަރުތު ހަމަވަންޏާ އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް ނެތް. ހަމަ ތެދެއް. ޑިނގި ޑިގި ޑިނގި ޑިގި ޑިނގި. އޭ ދައްކަބަ ދައްކަބަ، ހުވަފެނެއްތޯ ބަލަން ދައްކަބަ. ހުވަފެނެއް ނޫން ދޯ؟ ކޮން އޮފީހަކުންތަ ލިބުނީ އަޅެ؟ އޭ؟ ބުނެބަ ކޮން އޮފީހަކުންތަ؟ މަންމަމެންގެ އޮފީހުން. މަންމަމެންގެ ސެކްޝަނުން. އައްދޯއި. ކިހިނެއްވީ؟ މަންމަމެންގެ އޮފީހުން ވީމަ ކަމު ނުދިޔައީތަ؟ އެހެންވެގެނެއްނު. އެކަމަކު އަހަރެން މި ހިތަށް އަރަނީ މަންމަމެންގެ އޮފީހުގަ އަހަންނަށް ކުރެވޭ ކަހަލަ ކަމެއް އޮންނާނެ ބާއޭ؟ އާ، އަހަރެން ތަންތަން ފޮޅާ ސާފުކޮށްދީފާނަން. ސޮރީ، ފައިކައްސާލީ. ކޯޗެއް ތި ބަލަނީ؟ އެއްޗެއް ނުބަލަން. ތީ މި ފިހާރައިގެ ވެރިމީހާތަ؟ އާ. މީ އަހަރެންގެ ފިހާރައެއް. މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއްތަ؟ އަހަންނަށް ކިޔަނީ މަންދޫހާ. ތީނައަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ އަހަންނަށް ކިޔަނީ ފައު. މަންދޫހާ ކޯޗެއް ހޯދާލަން ތިއައީ؟ އެއްޗެއް ހޯދަނީކީއެއްނު. ހަމަ ބަލާލީ. މިއަދު ތި ވަރަށް ފިނިވޭ ދޯ؟ އަހަރެން ގާތުގަ ބުނަން ލަދުގަންނަނީތަ؟ އެ ކީއްވެ އަހަރެން ދެކެ ލަދުގަންނަނީ؟ ނޫނީ ބިރުގަންނަނީތަ؟ އަހަރެން ދާ އެހެން ފިހާރަ ފިހާރައިގެ މީހުން ތިހާ ރަނގަޅެއް ނުވާނެ. އެކަމަކު ކުޑަ ތަންކޮޅެއް ދުރުގަ ހުރެފާނަންތަ؟ ދުރަށް ނުޖެހިއްޖިޔާ ދައްތައަށް ގޮވާނަންތަ؟ އެ ދައްތައެއް ނޫނޭ. އެ މަގޭ މަންމައޭ. ސާބަސް ފައުއަށް. އަހަރެންގެ ނޯންނާނެ ދައްތައެއް. އަހަރެންގެ އޮންނާނެ އެންމެ ބޭބެ، ދޮންބެ. އޭނަވެސް މިހާރަކު ނެތް. ވީ ބޭރަށް ކިޔަވަން ގޮސް. ވަރަށް މޮޅުވާނެ. ނޭނގެއެއްނު. އެއްކޮޅު މަންދޫހާ ތި ހުންނަނީ ނުލާހިކު ބޭބީކޮށް. އަނެއްކޮޅު މަންމަ އެ ހުންނަނީ ނުލާހިކު ޔަންގުކޮށް. އެ ކީއްވެގެންތަ މަންދޫހާގެ މަންމަ އެހާ ޔަންގުކޮށް އެ ހުންނަނީ؟ މަންމަ އުޅެނީ ވަރަށް ފެޝަންވާން ވެގެން. ވީކަކު އެއްފަހަރު ދާނެ ފޭޝަލް ހަދަން. ބޮލުގަ ކުލަވެސް ޖައްސާނެ. އެކަމް ބުރުގާ އަޅާފަ ހުންނާތީ ނޭނގޭނެއްނު ދޯ އެއްވެސް މީހަކަށް ކުލަ ޖައްސާ ކަމެއް ދޯ؟ އެކަމް އެނގޭތަ؟ މަންމަ ދުވަހަކުވެސް ކަސްރަތެއް ނުކުރާނެ. މަންދޫހާ، މީ ހާދަ ރީތި ފަށެކޭ. މީ ރަން ދޯ؟ މަންދޫހާ އެނގޭތަ؟ މި ފިހާރައިގަވެސް ހުންނާނެ ހަމަ މީގެ ފަށް. އެކަމަކު އެ ރިހި. މަންދޫހާ، ކީއްވެ މި ފަށް މިހާ ކުރުކޮށް ބާންދަނީ؟ ކީއްވެ މި ހިސާބަށް ނުބާންދަނީ؟ ސާބަސް ފައުއަށް. މީ މި ހިސާބަށް އިންނަ ފަށެކޭ. ދެން ކިހިނެއްތަ މީތި މި ހިސާބަށް އަރާވަރު ކުރާނީ؟ އެކަމް މި ހިސާބަށް އަރާވަރަށް އިންނަ ނަމަ ވަރަށް ރީތިވާނެ. މަންދޫހާ! މަންދޫހާ! އޭ! ކަލޭ ލަދެއް ނުގަނޭތަ؟ އޭ! މަންމާ! މަންމަ މޮޔަވީތަ؟ އަދިވެސް މަތަ މޮޔައީ؟ އޭ! ކީއްވެތަ ފައު ގައިގަ ޖެހީ؟ ފައު ހާދަ ރަނގަޅޭ. އަހަންނަށް ހެޔޮ ގޮތަށް ރަނގަޅު ނުވިޔަސް. މަންދޫހާ ކައިރި އަހަރެން ބުނަމެއްނު އެއްވެސް މީހަކު ގައިގަ އަތްލިޔަ ނުދޭށޭ. އޭ؟ ގައިގަ އަތްލަންޏާ އެކަން މަނާ ކުރާށޭ ބުނަމެއްނު. ކީއްވެތަ ބުނާ ވާހަކަ ހަނދާން ނުބަހައްޓަނީ؟ އަހަންނަކަށް ދެން ނޭނގެ އަހަރެން މަންދޫހާ ގޮވައިގެން އުޅޭނެ ގޮތެއްވެސް. މަންމަ ބުނީ މީހަކު ގައިގަ އަތްލިޔަ ނުދޭށޭ ނޫންތަ؟ އޭނަ އަތްލީ މަގޭ ފަށުގައޭ ފަށް ބަލާލަން ވެގެން. ބަލަ މޮޔަޔާ، ފަށުގަ އަތްލަން މިހިން މިހިން ހަދާއިރު މި އަތްލެވެނީ ގަޔަކު ނޫންތަ؟ އޭ؟ މީ ގައެއް ނޫންތަ؟ ކީއްވެގެންތަ ނުވިސްނަނީ އެއްވެސް ކަމަކާ ދޭތެރޭ؟ މަންމަ އެނގޭތަ އޭނަ ބުނި އެއްޗެއް؟ އޭނަ ބުނީ މަންމަ ހާދަ ޔަންގޯ. މަންމަ ހީވަނީ އަހަރެންގެ ދައްތަހެން. ހެޔޮ މަށަށް. ކޮންމެހެން އޭނަގެ ވާހަކަ ދައްކަން ހަދާނެ ކަމެއް ނެތް. އަހަރެން ވެސް ބޭނުމޭ މަންމަ ގޮތަށް މޭކަޕް ކުރަން. އޭރު އަހަރެން ވެސް ޔަންގު ވާންނު. ކޮންމެހެން މަންދޫހާ މޭކަޕް ވެސް ކުރާނެ ކަމެއް ނެތް. އަހަރެން މީ މޭކަޕް ކޮށްގެން އުޅޭ މީހެއް ނޫނެއްނު. އަހަރެން ހައްދަވާފަ ހުރިގޮތް އަހަންނަށް ހަމަ އެންމެ ރަނގަޅު. އަދިވެސް ވިސްނައިގެން އުޅެވޭތޯ ބަލާ. ބޯހަލާކުވެ ގޮވައިގެން ބޭރަށް ނިކުތަސް ހަމަ ރަނގަޅަށް މި ބުނީ. އެހެންވީމަ އެހެން މީހަކުވެސް އަހަރެން ޒުވާންކަމަށް ގަބޫލު ކޮށްފިތާ ދޯ؟ މަންދޫހާއަށް ހަވާދުލީ ބިސް ނުބައިތަ؟ މަންމަ ބުނީ ނީތާއާ ވާހަކަ ނުދައްކާށޭ. އެހެންތަ؟ އެހެންވިޔަ ނުވާނެ ވާހަކަ ދައްކާކަށް. އެކަމަކު އަހަރެން ހިތަށް އަރަނީ މަންދޫހާ ހިތަށް ނާރާބާއޭ މަންމަ އެހެން ބުނީ ކީއްވެގެން ބާއޭ؟ ކީއްވެގެން؟ އަހަރެންގެ ފަރާތުން ބައިވަރު ސިއްރުތަކެއް ފަޅާއަރާފާނެތީ. ކޮން ސިއްރެއް؟ ހުންނާނެ ބައިވަރު ސިއްރުތައް. މިސާލަކަށް، އަހަންނަށް އެނގޭ އެންމެން ކިޔަސް މަންދޫހާ ތީ ސޭވް ކުއްޖެއް ނޫންކަން. އަސްލުވެސް އަހަރެން ސޭކެއް ނޫންތަ؟ އެއްވެސް ސޭކެއް ނޫން. މަންދޫހާ ތީ ނުލާކު ސްމާޓް، ނުލާކު ވިސްނުން ތޫނު ކުއްޖެއްނު. އެހެންވީމަ ކިހިނެއް މި ޖޮބް ލިބޭނީ؟ ވިސްނާލަބަލަ. މަންމަ އުޅެނީ މަންދޫހާ ސޭކު ހައްދައިގެން. އެ ކީއްވެ؟ ތިއެއް މަށަކަށް ނޭނގެ. މަށަށް އެނގޭހާވެސް އެއްޗަކީ މަންދޫހާ ތީ ނުލާކު ނަސީބު ގަދަ ކުއްޖެއްކަން. އަސްލުވެސްތަ؟ އެހެންވެއްޖެ އަހަރެންގެ ނަސީބު ނަންބަރު ދިމާވާނެ ދޯ؟ މަންދޫހާ ތިއުޅެނީ ނަސީބު ނަންބަރެއް ގަނެގެންތަ؟ އުހު. އަހަރެން ގަތީކީ ނޫން. ބޭބެ ދިން އެއްޗެއް އެއީ. ތި އެއްލާންތަ ތި ގެންގުޅެނީ؟ ކީއްވެ ޕާސްއެއް ނުވަތަ ދަބަހެއް ކަހަލަ އެއްޗެއް ނުގެންގުޅެނީ؟ 25,000 ރުފިޔާ. މި ލިބޭނީ ހަމަ މަންދޫހާޔަށް. އެކަމު ތިލާރި ލިބިއްޖެޔާ ކިހިނެއް ހަދާނީ؟ އަހަންނަށް ސައިދޭނަންތަ؟ ކާކުތަ ލަގެޖް ފިހާރައިން ފޮއްޓެއް ގަތީ؟ ޝިފާނާ މިއަދު އޮފީހަށް ނާންނަނީތަ؟ ކީކޭތޯ؟ ޝިފާނާ މިއަދު އޮފީހަށް އައިހޭ؟ ލައްބަ. މިއަދު އޭނަ ނާދޭ. އެހެންތަ؟ އެހެރަ ބޮކްސް ފައިލްތަކު ތެރޭގަ އޮންނާނެ ކަރަންޓު ވައިރު ކުރާ ބަޔަކު ދީފައި ކޮޓޭޝަނެއް. އޭނަ ކައިރީ އޭތި ހޯދަން ބުނެގެން އުޅޭތާވެސް މިހާރު މަސް ދުވަސް ވެއްޖެ. ޒާހިރާ އަހަންނަށް އޭތި ހޯދާލަދޭންވީނު. އަހަރެން އޭތިއަށް ބޭނުންވޭ. ލައްބަ. ހަލޯ. ޔިޕީ! މަންމާ، 25,000 ރުފިޔާ ލިބުނީ. އަސްލުވެސް؟ ދައްކާލަ. ދީބަލަ، ދީބަލަ، ދީބަލަ. މީ މަގޭ އެއްޗެއް. ހިނގާބަލަ ބޭރަށް. ހިނގާބަލަ. ދީބަލަ މަންމަ އަތަށް. މަންދޫހާ އަތުގަ އޮއްވަ މި ގެއްލިދާނެ. މަންމަގެ އެކައުންޓަށް ޖަމާކުރީމަ މަންދޫހާ ބޭނުންވަރަކަށް ލާރި ނެގިދާނެނު. އަހަ. އަހަންނަށް އެކައުންޓެއް ހުޅުވަދީ. ތިވަރުގެ ކުދިންނަކަށް އަދި އެކައުންޓެއް ނުހުޅުވޭނެ. އެހެން ނުވާނެ. ނީތު ބުނި އަހަންނަށްވެސް އެކައުންޓެއް ހުޅުވޭނެޔޯ. އަހަރުމެންވަރުގެ ކުދިންވެސް އެކައުންޓު ހުޅުވަޔޯ. އޭޓީއެމް ކާޑެއްވެސް ހެދޭނެޔޯ ބުނި. އޭރުން ކިހާ މަޖާވާނެ. މަންމަ ގޮތަށް އަހަރެންވެސް މެޝިނަށް ކާޑު ލައްވާލާ ޓަސްލާ ހުރިހާ ލާރިކޮޅެއް ނަގާލާނެ. ކީއްކުރަން މަންދޫހާ ނީތާއާ ވާހަކަ ދައްކަނީ؟ އެ؟ ނީތާ ކޮންމެ އެއްޗެކޭ ބުންޏަސް އަހަރެން ހަދާނީ މަންމަ ބުނާ ގޮތޭ. މަންމާ! މަންމަ މަޑުކޮށްބަ! މަންމާ! ކިހިނެއް ވީތަ؟ ދެން ވާހަކައެއް ބުނަން ވެގެންނޭ، ހުޅުވަބަލަ. ހޫ، ކޮން ވާހަކައެއް ބުނަން ވެގެންތަ؟ އަހަންނަށް ގެނައިންތަ އެއްޗެއް؟ އައްޗާ. ދެން ތި ނަހާވަބަލަ. ހާދަ ލޯބި ދަބަސްތަކެކޭ. އަހަންނަށްތަ؟ މީ އަހަންނަށް ގެނައި ފޯނެއްތަ؟ ހާދަ ލޯބި. އައްޗާ. އަދި ނުވޭ ފޯނު ގެންގުޅޭ ވަރެއް. ކޮން ވާހަކައެއް ބުނަންތަ ތިއައީ؟ އަވަސްކޮށްބަލަ. އަހަންނަށް. އަހަންނަށް 500 ރުފިޔާ ދީބަ. 500އޭ؟ ހާދަ ބައިވަރު ލާރިއެއް. އެ ކީއްކުރަން؟ ރައްޓެހި ކުއްޖަކަށް ސައެއް ދޭން ވެގެން. ރައްޓެއްސަކަށް ސައިދޭކަށް 500 ރުފިޔާ ބޭނުމެއް ނުވާނެ. އެކަމަކު ސާރ ނުދީފިޔާ މަންދޫހާ ބުނާނެ މަންމަ ލާރިކޮޅު ކާލީއޭ. ދޯ؟ އުހު. އަހަންނެއް މަންމަޔާ ދިމާލަކަށް އެހެނެއް ނުބުނާނެއްނު. ތީ އަހަރެންގެ މަންމައެއްނު. މީހުން ބުނާނެ މަންމަގެ ފައިތިލަ ދަށުގައޭ ސުވަރުގެ އޮންނާނީ. ދެން ބުނޭ. ކާކަށް ސައިދޭން ތި އުޅެނީ؟ މަންމަ ރުޅި ނާންނައްޗޭ. އެ ނީތާ ސައިދޭން ވެގެން ދޯ ތި އުޅެނީ؟ ކީއްކުރަންތަ އޭނަޔާ ވާހަކަ ދައްކަނީ؟ އެނޫނަސް އޮފީހުގަ ބައިވަރު މީހުން ތިބޭނެ. ކީއްވެތަ އެމީހުންނާ ވާހަކަ ނުދައްކަނީ؟ މަންމަ ކީއްވެގެންތަ ނީތާ ދެކެ ތިހާ ރުޅި އަންނަނީ؟ ކީއްވެގެންކަން އަހަރެން އޮންނާނީ ކުރީ ދުވަހުވެސް ބުނެފަ. އަދިވެސް އަހަރެން ބުނެފާނަން. އަހަރެން އޭނަ ދެކެ ފޫހިވަނީ، އަހަރެން އޭނަ ދެކެ ރުޅި އަންނަނީ އޭނައަކީ އޮފީހުގަ އުޅޭ ހުރިހާ ފިރިހެނުންގެ ތުންފުއްސެއް ވީމަ. މަންމާ! ކައިރިޔަސް މަންމަގެ ހިޔަނި މި ފުރާނަޔަށް އެޅިފާވެޔޭ. ޔާރަކަސް އެކުވެރިޔަކަސް އަނގައިން ބުނާކަށް ނުރުހެޔޭ. ބޭރުވާ މި އުދާސްތަކުން ތެމި ހިއްސުތައް ހުރެޔޭ ފަނާ. ކެތްނުވާ އިހުސާސްތަކުން މި ހަޔާތް ވަމުން ދާތީ ފަނާ. ހިތް ނުތަނަވަސް ވާން ފެށީ އެކަހެރިވަމުން ދާތީ އޭނާ. ކެތްނުވާ އިހުސާސްތަކުން މި ހަޔާތް ވަމުން ދާތީ ފަނާ. ހަލޯ. ހަލޯ. ކޮބާ؟ ކިހިނެއް އޮތީ؟ ރެޑީތަ؟ މަންމަ ލާރިއެއް ނުދިން. މައްސަލައަކީ ނީތޫ ވީމަ. މަންމަ ނީތޫ ދެކެ ވަރަށް ފޫހިވޭ. މަންމަ ބުނީ ތީ، ތީ. މީ ކޯއްޗެކޭ؟ މިހާރު އަހަރެން ހަނދާނެއް ނެތް. ކޮންމެސް އެއްޗެކޭ ބުނި. އަޅާ ނުލާ. މަންމަ ކޮންމެ އެއްޗެއް ކިޔަކަސް އަހަރެން ދެމީހުންގެ ރައްޓެހި ކަމަކަށް އެއްވެސް ހުރަހެއް ނޭޅޭނެ. ދެން ނުރޮއެ. ދުނިޔެ އުޅޭއިރު ކަންތައްތަކާ ކުރިމަތިވެސް ލާން ޖެހޭނެ. ތިހެން އެކަނި ގޭތެރޭ އިނދެ ރުއިމަށްވުރެ މާ ރަނގަޅުވާނެ ބޭރަށް ގޮސް ހިނގާލަން ދިޔަސް. އަހަރެން ކޮފީ ދީފާނަމޭ. އަހަރެން ތައްޔާރުވެގެން ބަލާ ދަންތަ؟ ނީތު ހާދަ ރަނގަޅޭ. ސޮރީ. އެއްކަލަ ފަޔާގަނޑު ދޯ. ކިރިޔާ އަހަރެން މިތަނަށް ނުވެއްޓުނީ. ކޮބާ، ނެތްތަ ކަމެއް؟ އަނެއްކާސް މަ ރިސޯޓަށް ޖައްސައިގެން ކަމަށް. ކިހިނެއް އޮތީ؟ ވަރަށް ފައްކާ ޑިސްކޯއެއް އޮންނަ. ދާންވާނު މަޖާކޮށްލާ ހަދާ. އާ ދާނަން. ގުޅާލައްޗޭ. އާ، ގުޅާލަން. ކީއްވެ އެއްޗެކޭ ނުބުނީ؟ އަހަރެން ނުވޭ މީހަކާ ރައްޓެހިވާ ހިތެއް. އެއީ އެމީހުން އަހަރެންގެ ފަރާތުން އެޑްވާންޓޭޖް ނަގާފާނެތީވެ. އެހެންނޫނަސް މަންމަ ބުނި އަދި ނުވެޔޯ އަހަރެން ކުއްޖަކާ ރައްޓެހިވާވަރެއް. ގެނެސްދީ އެއް ބްލެކް ކޮފީއަކާ ޗޮކްލެޓް އައިސްކްރީމަކާ. ރަނގަޅު ދޯ؟ އޭ، ދެންމެ ވާހަކަ ދެއްކިއެއްނު ފަޔާއޭ. އޭނަ ރީތިތަ؟ އަޅެ ތެދަށް ބުނެބަލަ. އާ. އޭނަ ވަރަށް ރީތި. ތިވީ. އަހަރުމެންނާއެކު ހިނގާ ރިސޯޓަށް ދާން. ވަރަށް މަޖާވާނެ. މަންމައެއް ނުފޮނުވާނެ ކަންނޭނގެ. އެކަމަކު ވަރަށް ދާހިތްވޭ. ތިކަމާ ހާސް ނުވޭ. އޮފީސް ކަމަކު އަންވަރު ބުނީމަ މަންމައަށް ޖެހޭނީ މަންދުހާ ފޮނުވަން. މަންމަ! މީހަކު ފެނިގެންތަ ތިއުޅެނީ؟ ހާދަ ރީއްޗޭ. އައްޗާ. ދެން މަންދުހާ. ދުރުގަ ހުރެބަލަ. ހާދަ ރީތި ބުރުގާއެކޭ. ބޯފަން ކުރީތަ؟ އަހަރެން ވެސް ބޭނުން ބޯފަން ކުރަން. ނުވާނެ ތިކަމެއް. އެއްކޮޅުން މީ ނުލާހިކު ހަރަދު ބޮޑު ކަމެއް. އަނެއްކޮޅުން ތިހާ ޅަ އުމުރުގަ ބޮލާ ތަންތަން ފަންކުރީމަ އިސްތަށިތައް ފައިބާ ހިނގާދާނެ. އެހެން ނުވާނެ. އަހަރެން ވަރުގެ ކުދިން ވެސް ބޯފަން ކުރޭ މަންމާ. އަހަރެން ބޯފަންކޮށްފަ ޖައްސާނީ ރެޑް ކުލަ. އިނގޭތަ؟ އެއްކަލަ ފިހާރައިގަ އެބަހުރި ވައްތަރެއްގެ ބްލީޗެއް ވެސް. ވަރަށް ސަޅިވާނެ އަތުގެ އިސްތަށިތައް ބްލީޗް ކުރީމަ މަންމާ. ކުއްލިއަކަށް ކިހިނެއް ވެގެންތަ މަންދުހާ ތިހިރަ އުޅެނީ؟ ޔަގީނޭ ނީތާ ވަސްވާސް ދީގެން ކަން އެ އުޅެނީ. އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. ޕްލީޒް. ތިހެން ހަދައިގެން އުޅެނިކޮށް ގައިގެ ހަންގަނޑު އެއްކޮށް މަރުވެގެން ހިނގާދާނެ. އެހެން ނޫނަސް މަންދުހާ އަތަކު އިސްތައްޓެއް ވެސް ނެތެއްނު. އަހަރެން ރުޅިއަރުވާނެ ކަމެއް ނެތް، ނިދަން ދާން އުޅޭ. އޭ މަންދުހާ، މަޑުކޮށްބަލަ. އޮފީސް ވެރިޔާ ބުނި މަންދުހާ ކޮންމެސް ރިސޯޓަކަށް ދާން އުޅޭ ވާހަކަ. ދާ ދުވަހު ނޫން އަނެއް ދުވަހު އާދެވޭނެޔޯ. އެ ކީއްކުރަންތަ؟ އެނގޭތަ؟ ނޭނގެ މަށަކަށް. މަށެއް ނޫޅެން ދާކަށް. އުހު. ދާން ޖެހޭނެ. ތިހެން އުޅެގެން ކިހިނެއްތަ ވަޒީފާ ކުރިއަށް ދާނީ؟ މަންދުހާ އެކަންޏެއް ވެސް ނޫނެއްނު ދަނީކީވެސް. އޮފީހުގެ އެހެން މީހުން ވެސް ދޭ. ބަލަ، އޭރުންނުތަ ތި ގަމާރުކަން ވެސް ފިލާނީ؟ މިހާރުވެސް ގޮވައިގެން ލަދުން މަގުމައްޗަށް ނިކުންނަން ކެރޭވަރެއް ނޫން. މަންދޫހާ ދާން ވާނީ. ހެޔޮ، ނޫޅެން ދާކަށް. މަންދޫހާ! އޯއި! އާތިފާ، މަންމަ ތައްޔާރުވެ ނިމުނީ ކަންނޭނގެ، މަންމަ ދާނެ އިރުކޮޅަކުން އިނގޭ. ދެން ބާއްވަނީ. ކިހިނެއްތަ ވީ؟ ކިހިނެއް ހެއްޔޯ ވީ؟ މިހިރީ މަށަށް މިރޭ ފިލްމަށް ދެވިފައެއްނު. ބަލާލަ. އުހު. އުހު. މިއަދު އެއްވެސް އެއްޗެއް މަގޭ ހެދުންމަތީ ބާއްވަން ކެނޑިންތަ؟ އެ؟ އެކަމަކު އަހަރެން ހާދަ ބަލައިންނޭ ކެނޑި. ހައްދަވައިގެން އަތުން ފައިން ކުރާ މަސައްކަތެއް އޮންނަނީކީ ނޫނޭ. ނުވިތާކަށް މަށަށް ޖެއްސުންކޮށްފަ ނޫނީ މި ކުއްޖާގެ ހިތަށް ހަމަޖެހުމެއް ވެސް ލިބެނީކީ ނޫން. ލޮލަށް ފެންނަ ހުރިހާ ކަމެއް ކުރަން ފޫގަޅައިގެން އުޅޭއިރު ހީވަނީތަ ތިމާ މާ ބާރު ކަންތައްތައް ކުރެވިދާނެ؟ ދެން އަހަރެން ހަދާނެ ގޮތެއް ބުނެބަލަ. މަންދޫހާގެ ބައްޕަ އަންނާނެތަ މަށަށް ހެދުމުގަ ހިފައިގެން؟ އޭނަ މީހަކާ އިނދެގެން ގޮސް އިންޑިއާގެ ބޮޑު ސިންގާ ގެއެއް ގަނެގެން އުޅެވެނިކޮށް ނިމުނީނު. މަށަށް 5 ރުފިޔާ ފޮއްޗެއްހާ ހިސާބުވެސް ދޭ މީހެއް ނޫން އެއީކީ. އަހަރެން އެކަނި ކިހިނެއްތަ މަންދޫހާގެ ހުރިހާ މުސީބާތެއް ބޮލުގަ އަޅައިގެން އުޅެނީ؟ އަހަރެން ހިތަށް އަރާ އަހަންނަށް މިނޫން ދުވަހެއް ދައްކަވާނެ ބާއޭ. ސޮރީ. އަހަރެން އެހެން ޝޯއަކުން މަންމި ޓިކެޓެއް ގަނެދީފާނަން. ސޮރީއޭ ބުނީމަ ހުރިހާ ކަމެއް ހަމަޖެހުނީތަ؟ އެހެން ޝޯއެކޭ. ކޮންތާކުން ލާރި ނެރެގެންތަ މަންދޫހާ އެހެން ޝޯއަކުން އަހަންނަށް ޓިކެޓު ގަނެދެނީ؟ ޓިކެޓު ގަނެދޭނަމޭ ބުނާއިރު ތި އަތުގަ ބޮޑު ލާރިއެއް ވެސް އޮތް މީހެއްތަ؟ މަންދޫހާ ބޭނުންވީ އަހަރެން ޝޯއަށް ދިޔަ ނުދޭން ދޯ؟ އަހަންނަށް މަ ޔަގީނޭ. މީ އަހަރެން މަންދޫހާ ނުލާ ޓިކެޓް ނެގީމަ މަންދޫހާ އަހަންނަށް ކުރި ޖެއްސުމެއް. މީ މަންދޫހާ މަންދޫހާ ބައްޕަ ދެމީހުން ރާވައިގެން ކުރި ކަމެއް. ނޫންތަ؟ މަންމަ ކީއްވެގެންތަ ކަމެއް ވާއިރަށް ބައްޕައާ ދިމާލަށް ތި އެއްޗެހި ކިޔަނީ؟ މަންމަ ތިކަހަލަ ކަންތައް ކުރާތީ ބައްޕަ މިހާރު އަހަންނަކަށް ނުވެސް ގުޅާ. މަންމަ އަހަންނާ ދެދިހާ އުނދަގޫވަންޏާމު އަހަންނަށް ޓިކެޓެއް ނަގާދީ. އޭރު އަހަރެން ހިނގައިދާނަން ބައްޕަ ކައިރިން އިންޑިއާއަށް. މަންދޫހާއަށް ހީވޭތަ މަންދޫހާ ބައްޕަ މަންދޫހާ ގެންގޮސްގެން ބަލާފާނެ؟ އަހަރެން ވާ މަންދޫހާ ދިމާ ހަޅޭއްލަވަލަވާ އެއްޗެހި ގޮވާ ގޮވާފަވެސް މަންދޫހާ ތިކުޅޭ ކުޅިވަރަށް ބަލާތަ؟ އެނގޭތަ ކީއްވެގެންކަން؟ މަންދޫހާ ބައްޕަ މަންދޫހާ ދެކެ ފޫހިވެއްޖެ މަންދޫހާ ދުނިޔެއަށްވެސް ނާންނަނީސް. އެހެން ނުވާނެ. މަންމަ ތި ހަދަނީ ހުސް ދޮގު. މަންދޫހާ ކިބައިން ސަލާމަތްވާންވެގެން އަހަންނަށް ބޭސް ކާންދިނީ މަންދޫހާގެ ހިތުގެ އެއްފަރާތުގަ ފޮރުވާން ތިގެންގުޅޭ މަންދޫހާގެ ލޯބިވާ ބައްޕާފުޅު. ގަބޫލު ނުކުރެވެންޏާ ހިނގާ މަށާ އެއްކޮށް ޑޮކްޓަރަށް ދާން. ކެރޭނެތަ؟ އެހެން ނުވާނެ. އަހަންނެއް ގަބޫލެއް ނުކުރާނަން. މަންމަ ތި ހަދަނީ ހުސް ދޮގު. އާ، އަހަރެން ބަލާނަން. މަންދޫހާ! މިހާރު މަންދޫހާ މަށަށް ދޮގުވެސް ހަދަން ފެށީތަ؟ އަހަރެން ކޮން ދޮގެއް ހެދީ؟ އަހަރެން ކޮން ދޮގެއްހޭ ހެދީ؟ ތީ އޮފީސް ދަތުރެއް ނޫނެއްނު. ހީނުކުރާތި އިނގޭ މަށަށް އޮޅުވާލެވިދާނެ. އަހަރެން އެއްފަހަރުވެސް ބުނިންތަ މީ އޮފީސް ދަތުރެކޭ؟ މަންދޫހާ އެއްފަހަރުވެސް ބުނިންތަ އޮފީސް ދަތުރެއް ނޫނޭ؟ މިހާރު އެއްޗެއް ނުބުނީމަސް ކުށްވެރިވޭތަ؟ ތިފާޑަށް އަހަރެން ކުރިމަތީގަ ޒުވާބު ކުރުން ތީ މަންދޫހާގެ މިޒާޖެއްނު. ތީ އެ ނީތާ ދަސްކޮށްދޭ މޮޅު ފިލާވަޅު ދޯ؟ ދަތުރު ދެވި ތިހިރީ ހަމައެފަ. ދޭ ކޮޓަރިއަށް. އަހަރެން މިބުނި އެއްޗެއް އަޑެއް ނީވޭތަ؟ މިބުނީ ދަތުރު ކެންސަލް ވީއޭ، ދާ ކޮޓަރިއަށް. ތިއުޅެނީ މަގުމަތީގަ އެކަނި ހިނގާލަން ނޭނގިގެން. ފިހާރައަކަށް ވަނަސް އަހަރެންގެ ލޯމަތިން ގެއްލިއްޖެ. އެހިސާބުން ހުރިހާ ކަމެއް ހަމަވީ. ތިވަރު މީހެއް ކިހިނެއް ދަތުރު ދާނީ؟ އެ؟ މަންމަ ތިއުޅެނީ އަހަންނަށް ކިހިނެއް ހަދަންތަ؟ ވަރަށް ރީތިކޮށް ބުނެބަ މަންމަ އަހަންނަށް ހަދަން ތިއުޅޭ ގޮތެއް. މަންމައަކަށް ނެތްތަ އަހަރެން ބޭނުން ގޮތަކަށް އަހަރެން އުޅެން ދޫކޮށްލެވޭކަށެއް؟ މަންމަ ކިހިނެއްތަ އަބަދު މަންމަގެ ފުރަގަހުގަ އައްސައިން އަހަރެން ގެންގުޅޭނީ؟ މަންމަ ބޭނުންވާ ފިހާރައަކަށް އަހަރެން ވަދެފަ. މަންމަ ބޭނުންހާ އެއްޗެއް އަހަރެން ކައިފަ. މަންމަ ދޭހާ އެއްޗެއް ލާފަ. މަންމަ ބޭނުންހާ ތަނަކަށް އަހަރެން ގޮއްސަ. މަންމަ ބުނާހާ މީހަކާ އިނދެފަ. އެހެން އުޅެން ވެއްޖެޔާމު އަހަރެން މީ މަންމައެއްނު. އަހަރެންގެ އަމިއްލަ އެއްވެސް އިހުތިޔާރެއް ނެތެއްނު. މިފަހަރު މަންމަ އަހަރެން ނުފޮނުވައިފިޔާމު އަހަރެން ދެން އެއްވެސް ކަމެއް މަންމައަކަށް ނާންގާނަން. އެއްވެސް ތާކަށް ނުވެސް ދާނަން. އޮފީހަކަށް ވެސް ނުދާނަން. އާ ކީއްކުރަން ދާނީ؟ މަންމަ ދުވަހަކުވެސް އަހަންނަކަށް އިތުބާރެއް ނުކުރާނެ. އާހެން ނުވާނީ. އަހަރެން މި ގަމާރެއްވިއްޔަ. ދޮންބެ ވެއްޖެއްޔާ ރާއްޖޭން ބޭރަށް ދިޔަޔަސް. ތީކީ ހަމަ އެއްވެސް ގޮތެއް ނޫން. ހޯ، ހޯ، ދޭ، ދޭ. ކޮންތާކަށް މި ދަނީ؟ މީ ސަފާރީއަކަށް. އެކަމް ރިސޯޓަކަށޭ ބުނީމެން. އާ، ރަނގަޅުވާނެ. އާދޭ. ހާދަހާ ފައްކާ ދުވަހެކޭ ދޯ. އަދި މިއަށްވުރެ ކުޑަކުޑަކޮށް ގަދަނަމަ ވަރަށް ލޯބިވާނެ. އޭ، ނީތަ ތިންނަ މަގޭ ނައްޓާތަ ވާހަކަ ވެސް ނުދައްކާ. އަހަންނާތަ ތި ވާހަކަ ދައްކަނީ؟ އަހަރެން ހީކުރީ މަންދޫހާޔާ ކަމަށް ތި ވާހަކަ ދައްކަނީ. ނީތުގެ ފްރެންޑަށް ކިޔަނީ މަންދޫހާތަ؟ ފައްކާ ނަމެއް އިނގޭ. އެކަމަކު އަހަރެން ކިޔަނީ މަންދި. އޯކޭތަ؟ އަހަންނަށް އެންމެ ރަނގަޅު. ވަރަށް ރީތި ތި ނަން. ތީނަ ކިޔަނީ ކޮން ނަމެއްތަ؟ އަހަންނަކަށް އަދި އެއްވެސް ނަމެއް ނުކިޔާ. ދޯ ނީތު؟ މަންދި ބޭނުން ނަމެއް ކިޔާންވީ. އެދޮގެން އަހަންނަށް ކިޔަނީ ލޯބިން ހުރެމެސް އާޑޭ. މަންދިވެސް އަހަރެން ދެކެ ލޯބިވަންޏާ ހަމަ އާޑޭ ގޮވަންވީ. ސާބަސް. ކިހިނެއްވީ؟ ކިހިނެއްވީ؟ ހީވަނީ ބުރަފަތީގަ އެއްޗެއް ގޯންޏެއް އޮޅުނީހެން. ކިހިނެއް ވަނީ؟ ހޮޑުލަވަނީ. ހޮޑޭ؟ ހިނގާބަޔަ. މަންދިއަކަށް ތިކަމެއް ނުވާނެ އިނގޭ. އެކަމަކު އަހަރެން ހުރެދާނަން މި ކިތަންމެ އިރަކުވެސް ހިފަހައްޓާލާގެން. އެ ކީއްވެގެން؟ އެއީ އަހަރެން މަންދި ދެކެ ލޯބިވާތީވެ. އަހަރެން މީ މީހަކު ލޯބިވާވަރުގެ މީހެއްތޯ؟ ކީއްވެ މަންދި ތިހެން ތިބުނީ؟ އަހަރެންނަކީ ފައްކަލެއް ދޯ؟ އޭ، އަހަރެން ވަނީ އެކޮޅަށް ގޮއްސަ އިނގޭ. ފަހަރެއްގަ މަންދި ހިއްލާފާނެއްނު. އާ، ދޭ. ދޭ، ދޭ. އޯކޭ. އޭ އާޑޭ، ކޮންތާ؟ އެބަ އަންނަ ޕާޓް. އަހަ، މަންދި ހިއްލާއިތަ؟ އަހަރެން ކިހާ ގަދަ. ކޮފީ ގެންދެފަ އަހަރެން ހިތަށް އަރާފި މިހާރު މަންދި ހިއްލާފާނެ. އެހެންވެގެން މިއައީ. ހިނގާ މީނަ ޖޮއިން ކުރަން ދަމާ. ދެވޭނެތަ؟ އާ. އެކަމަކު. އެކަމަކު ކިހިނެއްވީ؟ ކޮބާ އަހަރެންގެ ހެދުން؟ އޯ، ހެދުން ދޯ. ހެދުމަށް ވީގޮތަކީ، މަންދިގެ އަހަރެން ކޮޓަރިއަށް ވަންނަނިކޮށް މުޅި ގަޔަށް ހޮޑު ދުއްވައިފި. އެހެންވެ އަހަރެން ތިހިރީ ނީތު ކައިރި ބުނެގެން އަހަރެންގެ ޓީޝާޓެއް ލައްވައިފަ. ކޫލް ދޯ. އެކަމު ހާސްކަނޑާއްޗޭ. އަހަރެން ތީ ބޭރުގަ. އެހެން ދޯ. ވަރަށް ބޮޑަށް ސޮރީ އިނގޭ. އަހަންނަށް ހަމަ އެއްގޮތަކަށްވެސް ނޭނގުނު ދޯނިމަތީގަ ވީގޮތެއް. އެކަމަކު އަހަރެން ކިހިނެއް މިލާން ބޭރަށް ނިކުންނާނީ؟ ކިހާ ޖޯކު؟ ތީ އެއްވެސް ޖޯކެއް ނޫނޭ. ވަކި މިތާ އުޅޭ މީހުން ކޯޗެއްތަ ލައިގެން އުޅެނީ؟ އޭ، އެމީހުންނަށްޓަކާ ބިކިނީއެއް ގެންނަންތަ؟ ކެރޭނެ ލާން؟ އޭ؟ އާޑޭ ލާބަލަ. މާ ސަޅިވާނެ. އަހަރެން ވައްޓާފާނަމޭ. މަންދިއަށް ކެރޭނެތަ އަހަރެން ކަމެއް ކޮށްދޭން؟ ކެރިދާނެތަ ޓީޝާޓް ވައްޓާ އަހަރެން ބުނާ ގޮތަކަށް ޖައްސައިގެން އިންނަން؟ އޭ؟ ކީއްކުރަން؟ ކެރިދާނެތަ؟ އަހަރެން ކުރުހައިން ވެގެންނޭ. އަހަންނަކީ އާޓިސްޓެއް. އާ، ކެރިދާނެ. އެނގޭތަ؟ އަހަރެން ސްކޫލްގަ އުޅުންއިރުވެސް މޮޅަށް ކުރަހާ ކުދިންނަށް އަހަރެން ވަރަށް ސަޕޯޓް ކުރަމޭ. އެކަމަކު އަހަންނަށް މުޅިން ވެސް ފެންނަނީ ފޮޓޯ ބަލައިން ކުރަހާ މީހުން. ކުރިމަތީ ބައިންދައިން ކުރަހާ މީހުންނެއް ނުދެކެން. ދީ، ތި ބަލާލަން. އަހަރެން ބުނަންތަ ވާހަކައެއް؟ އަސްލު އާޓަކީ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް. މީހަކު ލޯބިން ކުރަހާފަ އިންނަ އެއްޗަކަށް އެހެން މީހެއްގެ އެންގަލަކުން ބަލާފަ ފެންނާނީ މުޅިން ތަފާތު އެއްޗެއް. އެކަމު މަންދި އަތަކަށް މި ދިޔަ ކަހަލަ އެއްވެސް ހާލެއް ނުވޭ. އަހަންނަށް އެނގޭ ވިއްޔާ ތީވެސް އާޓިސްޓެއްކަން. ރީތި. އެކަމަކު އާޑޭ ނުކުރާންތަ މީ މަންޒަރު ކަހަލަ އެއްޗިއްސެއް؟ ތީއޭ. މަންދި ތިބެލީ މުޅިން އެހެން ނަޒަރަކުންނެއްނު މިއާ ދިމާ. އޭ އަހަރެން އޭރުވެސް ބުނި ވާހަކައަކީ. އަދި އެއްފަހަރު ބަލާބަޔަ. ރީއްޗޭ ބުނުމުގެ ބަދަލުގަ އަހަރެން ބޭނުން ތީތި ރީތިވި ރީޒަންއެއް ވެސް އަހަންނަށް އަންގައި. ވާނެތަ އެކަން؟ އާ. އަހަރެންގެ ވެސް މައްސަލައެއް ނެތް. އެކަމު އެހެން މީހަކަށް ފެނިއްޖާ ކީކޭ ހިތަށް އަރާނީ؟ ކޮފީގަ ތިބި މީހުން މިއިން އިރަކު ވެސް މިތަނަކަށް ނާންނާނެ. އެހެންނޫނަސް އެމީހުން ތިބޭނީކީ މި ކޮޓަރިއަކަށް ވެސް ނޫން. ތި އާދޭ މިތާ ޖައްސާ. ކޮޅަށް ހުރެގެން ކިހިނެއްތަ ތިޔޮއް ބޮޑު ފޮތް ބަލާ ނިންމަނީ؟ ބަލާ، ބަލާ، ބަލާ. ދީބަލަ، ދީބަލަ. ގާގޯޅި ކޮށްބަލަ، ތިހެން ނޫޅެ އައިސްބަލަ، މި ހިތާ މި މޭވެސް ފަނާވާނެ. ޔާރު ކައިރި ނުވެބަލަ، އިހަށް ދުރަށް ދޭބަލަ. ދެން ނިކަން މިތަނުން ގޮސްބަލަ، ގޮސްބަލަ. ފުރުނޭ ދިރުނޭ މި ހިތް ބީހިލި ފަހުން. ހިތް އުފާވާހެން ހިތް ފިދާވާހެން. ކައިރިވެ މިތަން ކުރަން ސީދާ ނަޒަރު. ހިތް ނަގާދޭހެން ހިތް ގަޔާވާހެން. ވާށޭ މަ ކައިރި ފިރުމަން ލޯބި ދެ އަތުން. ކޮށްލަން ގޯނާ. ހައި ޔާރު ކައިރިވެބަލަ، މަށަށް އަރާމު ދީބަލަ. ލޯބިވެސް އިތުރަށް ދީބަލަ، ދީބަލަ. ގާގޯޅި ކޮށްބަލަ، ތިހެން ނޫޅެ އައިސްބަލަ، މި ހިތާ މި މޭވެސް ފަނާވާނެ. ޔާރު ކައިރިވެބަލަ، މަށަށް އަރާމު ދީބަލަ. ލޯބިވެސް އިތުރަށް ދީބަލަ، ދީބަލަ. ގާގޯޅި ކޮށްބަލަ، ތިހެން ނޫޅެ އައިސްބަލަ، މި ހިތާ މި މޭވެސް ފަނާވާނެ. ޔާރު ކައިރިވެބަލަ. ޔާރު ކައިރިވެބަލަ. މަށަށް އަރާމު ދީބަލަ. މަށަށް އަރާމު ދީބަލަ. ލޯބިވެސް އިތުރަށް ދީބަލަ، ދީބަލަ. އައްޗާ، ބަލަ. ހަލޯ. އޭ މަންދި އެބައުޅޭތަ؟ އޭ؟ މަންދި ކިޔާ މީހަކު މިގެޔަކު ނޫޅޭ. ކާކު؟ ހަލޯ. ހަލޯ. އޭ މަންދިއަކީ މަންދޫހާއޭ. ގޮވައިދެވިފާނަންތޯ؟ ވަރުގަދަ ކަމެއްނު ދޯ؟ ކަލޭ ތީ ކާކުތަ؟ ކަލޭ ކިހިނެއް މަގޭ ނަންބަރު ލިބުނީ؟ ތީ މަންދިގެ މޯމްތަ؟ ކޮބާ ހާލު ކިހިނެއްތޯ؟ މިގެޔަކު މަންދި ކިޔާ މީހަކު ނޫޅޭ މި ބުނީނު. ކާކުތަ އެ ގުޅަނީ؟ ނޭނގެ މަށަކަށް. ފާޑެއްގަ މަންދީން ހޯދަން ވެގެންނޯ. އަހަރެން ނުހުންނާނެ މަންދީން ހަންޑީ ކިޔާ ދަރީން ވިހާފަކާއެއް. އަހަރެންގެ ދަރިންނަށް އަހަރެން ކިޔާ ފުރިހަމަ ނަންނަމުން ކިޔަން ނޭނގޭ މީސްމީހުން މިގެޔަށް ނުގުޅާނެ. މަންދުހައަކަސް ނޭނގޭނެ ތަންތަނުން ހަމަ ބުއްދި ހުންނަ މީހުން ހޯދައިގެން ވާހަކަ ދައްކާކަށް ރޭ. އެހެންވީމަ ވާ ގޮތްގޮތް މީ. ހަލޯ. ހަލޯ. އޭ، މަންދިއަށް ކިހިނެއް އަހަރެންކަން ގުޅީ؟ އަޑެއް ނޫން އެހެން އަހަންނަކަށް މަންދިއެއް ނުކިޔާނެ ވިއްޔަ. ކޮންތާކުތަ ތި އުޅެނީ؟ މިއުޅެނީ އޭޓީއެމަކަށް ލާރިކޮޅެއް ނަގައިން ވަދެ. އޭ، އޭނަ ސަޅިތަ؟ އަހަންނަށް ރީތި. ތިނަކަށް މަންމައަކަށް ކަމުދާހެންނެއް ހިޔެއްނުވޭ. އަހަރެން ކޮންމެ އެނަން ކީކީ މަންދި މަންމައަކަށް ރީތިކުރާކަށް ނޫނޭ. އެ މަންދި މަންމައަށް ރީތި ނުވެސް މަށަށް ކޮންބައެ؟ އެ؟ އަމީރު ފޯނެއްގެ ތިޔަން ދޮރުގަ ތަޅާ ނަގާތި އެބަ އުނދަގޫވޭ. ދެން ވެސް އަހަރެމެން އުޅޭ ކަމަކުވޭ. ކޮންއިރަކުން ދެން އަހަރެން މީޓު ވާނީ؟ އަހަންނަކަށް ނޭނގެ. މަންމަ އަހަންނެއް ނުވެސް ފޮނުވާނެ ކަންނޭނގެ. މަންމަ ބުނާ އެއްޗަކަށް ބަލާނެ ކަމެއް ނެތޭ. އަހަރެންގެ ސުވާލަކީ މަންދި ބޭނުންހޭ އަހަންނާ ބައްދަލު ކުރަން. މަންދި ހަމައެކަނި އޯކޭ ދީ. އޭރުން އަހަރެން އެހެން ހުރިހާ ކަމެއް ހަމަޖައްސާނަން. އަހަރެން ނުބުނަމޭ ޕޭރެންޓްސުންނަކީ ވެސް ބައެއް ނޫނެކޭ. މިއޮއްކަމެއް. ތި މަޑުކޮށްބެޔާ. އަހަރެން ބަލާބޮޑުކުރަން އެމީހުން ވަރަށް މަސައްކަތްކޮށްފައެއްނު ހުންނަނީ. އެކަމަކު އޭގެ މާނައަކީ އެމީހުން އަހަރެމެންނަށް ބަލާބޮޑުކުރާށެކޭ ނޫން ދޯ؟ ކީކޭ؟